실패한 유도 선수의 실패하지 않은 이야기입니다. 어바웃 미 팀 이호진 님입니다. 박수 주세요. 한 주에서 가장 힘든 날이 일요일 저녁이라고 합니다. 네, 이렇게 힘든 일요일 저녁에 열정 있는 여러분들의 눈을 바라보면서 제 이야기를 할 수 있게 돼서 너무나 큰 영광입니다. 저는 열정의 기름 붓기 크리에이터 클럽 어바웃 미 유팀 실패한 유도 선수 이호진입니다. 반갑습니다. 저희 아버지, 어머니는 굉장히 유명하신 유도 선수셨어요. 아버지께서는 세계적인 메달리스트셨고 어머니께서는 아시안 게임 메달리스트셨습니다. 그런 부모님의 영향을 받아서 저도 유도를 어려서부터 중학생 때부터 선수 생활을 해왔습니다. 동생들이 제가 2명이 있는데 첫째는 현역 지금 국가대표 활동을 하고 있고 막내는 지금 대학교 4학년에서 굉장히 유명한 선수로 활동을 하고 있습니다. 완전히 유도 집안이죠. 그런데 자식이 많으면 그 중에 한 명은 꼭 엇나가는 경우가 있다고 하잖아요. 저희 집안에서 그게 저였어요. 제가 유도를 진짜 못했거든요. 진짜 못해가지고 제가 아무리 남들 앉아있을 때 열심히 하고 쉴 때 안 쉬고 열심히 해도 막상 시합장만 가면은 머리가 하얘지고 어떻게 해야 될지 모르겠고 손발이 벌벌 떨리고 막 이래가지고 되게 첫판에 졌습니다. 첫판에 졌어요. 그 동생들이랑 제가 어떤 날은 같은 날 시합을 한 적이 있어요. 동생 둘은 금메달을 땄는데 제가 첫판에 그냥 져버려가지고 같이 돌아오는 차 안에서 제가 굉장히 창피하고 좀 초라해지더라고요. 그리고 그때가 아마 제 인생에서 가장 창피하고 가장 힘들었던 순간이었던 것 같아요. 어떻게 보면 그때 동생들한테 좀 자격지심도 있었던 것 같아요. 동생들이 잘하면 축하해주고 응원해줘야 되는데 어느 순간 제가 동생들을 시기하고 질투하고 좀 미워하는 게 있더라고요. 그렇다고 동생들이 저를 한 번도 미워한 적은 없었어요. 욕한 적도 없었고 늘 저를 다른 사람들 앞에서 우리 형은 아직 경험이 부족해서 그런 거다 이렇게 얘기해주고 아버지께서도 저도 사실 우리 셋 중에 가장 큰 가능성을 가진 건 큰아들이다 이렇게 얘기를 해주셨어요. 근데 이렇게 가족들이 쉴드를 이렇게 잘 쳐줬음에도 불구하고 가족들의 기대에 부응 못하는 제가 너무 싫었고 또 동생을 이렇게 시기하는 제가 너무 창피하더라고요. 제가 그때가 대학교를 준비하는 고등학교 3학년 때였는데 제 인생에서 가장 불행하고 가장 힘들었던 순간이었던 것 같습니다. 그때 제가 너무 생각이 많다 보니까 3일 동안 잠을 못 잔 적이 있어요. 그리고 그때 머리가 막 하늘꿈치 빠져가지고 지금 여기 빠지면 가리려고 이러고 하는데 여러분들은 스트레스 받지 마세요. 머리 빠질 수도 있거든요. 그렇게 제가 대학교를 입시를 결정하는 중요한 상반기 3개 대회가 있습니다. 그 상반기 3개 대회가 광속으로 바로 탈락을 해버립니다. 그래서 저는 깨달았습니다. 유도 인생 끝났다. 유도 인생 끝났고 이제 뭘 해먹고 살아야 되나 이런 생각을 많이 했어요. 그래서 그때부터 운동도 제대로 안 했어요. 저는 유도 인생 끝났다고 대학교도 이제 못 가는데 내가 뭘 하면서 살아야 되나 이 생각이 너무 많았는데 그렇게 하반기 대회 첫 대회가 시작이 됐습니다. 근데 예전 같았으면 제가 무조건 1등 한다 부모님께 보여드려야지 이런 생각을 했을 텐데 그때는 아무 생각이 없어. 그냥 뭐 내 인생 유도 마지막 시합이 될 수도 있는 거니까 편하게 하고 보자. 잘하지 말고 하던 대로 하자 이런 생각을 했어요. 근데 첫 판, 두 번째 판에 제가 막 슉 하니까는 이긴 거예요. 그리고 세 번째 판에는 그 상대방 학교에서 굉장히 유명한 복학생 형이었는데 제가 1분도 안 되게 이번엔 어버치기 하니까 바로 이긴 거예요. 허세가 좀 심한 타입 같은데 저 그런 거 아니고 정말 그랬어요. 근데 그 다음 판이 누구였냐면 전전 대회에서 1등을 했던 유명한 친구였어요. 근데 예전 같았으면 제가 저 친구 1등하는 친구인데 너 어떻게 이기지? 난 맨날 첫 판에 지내는데 나 어떻게 이겨야 되나 이런 고민을 했었는데 그때는 저는 원래 잃을 거 없는 사람이 제일 무섭다고 하잖아요. 저는 대학교도 포기했고 잃을 게 없었어요. 그래서 그 친구한테 어떻게 보면 내 인생 유도 마지막 시합이니까 하던 대로 하자 이런 생각으로 그 친구랑 붙었는데 정신을 차려보니까 그 친구 바닥에 누워있고 제가 서 있더라고요. 그때 어머니께서 영상을 찍어주셨는데 그 영상 속에 있는 제가 박수를 치면서 너무 좋아하는 거예요. 그때 제 인생에서 처음으로 메달을 땄어요. 근데 제가 그때 메달보다 더 귀중한 걸 알게 됐는데 내가 어떤 마음가짐과 어떤 상황에 어떤 생각을
내가 어떤 마음가짐과 어떤 생각을 갖느냐에 따라서 이제 상황이 달라질 수 있구나라는 걸 깨닫게 됐어요. 우리 앞에 큰 돌이 하나 있는데 누군가는 이걸 보고 내 앞을 가로막는 걸림돌이라고 볼 수 있고, 어떤 사람은 나를 성장시켜줄 디딤돌을 볼 수 있을 거예요. 네가 어떤 마음가짐과 어떤 생각을 갖느냐에 따라서 네 앞에 있는 상황 충분히 뒤집어질 수 있어. 이 교훈이 제 인생에서 정말 많은 것들을 바꿔줬습니다. 그래서 걔 대학교 1등 하는 친구 제가 이겼잖아요. 그래서 대학교에 가게 됐어요. 그래서 나는 유도 끝난 줄 알았는데 계속 해야 되네? 라는 생각에 대학교를 가는 유도가 너무 하기 싫은 거예요. 왜냐면 세상에 할 수 있는 건 이렇게 많고 내가 잘하는 것도 다른 게 있는 것도 굳이 힘든 유도를 계속 해야 되나? 라는 생각이 들더라고요. 그래서 아버지께 용기 내서, 진짜 큰 용기를 내서 얘기를 했습니다. 네, 안 맞았고요. 네, 아버지께 아버지 유도 그만두고 싶습니다. 그때 아버지께서 한마디로 하시다가 딱 얘기하시더라고요. 아빠도 엄마도 유도했고 동생들도 유도를 하고 있어. 근데 우리는 아무도 다른 길에 대해서 몰라. 너 정말 힘들 거야. 근데 그 힘든 길 계속 걸을 거야? 라고 얘기를 하셨는데 제가 그때 뭐라고 대답을 했냐면 기가 막혔어요. 아버지 사실 제가 이렇게 얘기하지 않았고요. 아버지, 사실 제 앞이 얼마나 힘들고 얼마나 캄캄한지 저도 잘 모르겠어요. 그런데 이 하기 싫은 운동을 계속 하다가 나중에 나이가 들었을 때 제가 나중에 그만두게 후회가 된다면 가장 먼저 아버지를 원망할 것 같아요. 라고 얘기를 했더니 아버지가 그만둬라 라고 하시더라고요. 만약 여러분들 부모님을 설득할 일이 있다 하시면 이 방법 꼭 써먹어보시면 좋을 것 같아요. 굉장히 꿀팁입니다. 나중에 후회할 것 같다. 그렇게 해서 제가 그만둔다고 했을 때 주변에서 굉장히 많은 얘기를 들었어요. 뭐 후회할 거다, 뭐 불효자다, 최악의 선택을 한 거다, 이런 얘기를 철이 없다 굉장히 많이 들었는데, 그때까지만 해도 제가 뭐 그만두면 뭐든지 다 할 수 있을 거라고 생각했어요. 근데 막상 나와보니까 정말 세상은 호락호락하지 않더라고요. 제가 할 줄 아는 게 하나도 없었어요. 왜냐면 유도를 했을 때는 정해진 훈련 스케줄만 했으면 됐고 시키는 것만 하면 됐었는데, 막상 사회에 나와보니까 제가 하고 싶은 걸 찾아야 되고 제가 노력을 해야 되고 누가 시키지도 않고 이런 현실이더라고요. 그때 내가 뭘 잘하고 뭘 좋아하는지 너무 많은 고민을 했어요. 그러다 문득 딱 하나 깨닫게 됐습니다. 제 어머니께서 대만 분이셔서 제가 어렸을 때부터 중국어를 어머니께 기초적인 중국어를 배웠었는데 그걸 굉장히 재밌게 배웠던 생각이 나는 거예요. 중국어를 한번 배워볼까? 라는 생각을 했는데 그때도 마침 TV 한중 FTA 뉴스가 딱 떠오릅니다. 이거다. 중국 전문가가 한번 돼봐야겠다 라는 생각에 중국어 공부를 한번 해봤어요. 처음으로 제가 하고 싶은 거를 도전해본 거잖아요. 너무 재밌더라고요. 막 틀려도 좋고 막 손 들었다가 누가 막 웃어도 좋고 너무 재밌었어요. 그렇게 해서 대만에 교환학생을 1년 정도 가게 됐는데, 그때 제 담당 교수님들께는 굉장히 죄송하지만 수업을 안 나갔어요. 제가 수업을 잘 안 나가고 뭘 했냐면 그냥 뭐 나가서 지하철에 있는 사람들 말 걸고 식당 가면 사람들 말 걸고, 성격 보이시죠? 굉장히 두루두루 친한 성격입니다. 그리고 친구들을 굉장히 많이 사귀었어요. 그렇게 1년 정도 되니까 제가 알게 된 친구가 정말 많이 생겼고, 그리고 그 친구들을 통해서 굉장히 귀중한 경험들을 많이 했어요. 그 중에 제가 가장 인상 깊었던 경험은 제가 대만 TV 프로그램에 출연을 하게 된 거예요. 근데 어떤 프로그램이었냐면 각 나라마다 한 명씩 대표가 나와서 얘기를 하는 건데, 제가 한국 대표로 나가서 우리나라의 문화와 생활을 얘기하는 거예요. 불과 1년 전까지만 해도 국가대표는커녕 대학교는 겨우가 유도 선수였는데 1년 뒤에는 제가 해외 방송에서 한국 대표로 얘기를 하고 있는 거예요. 너무 감회가 새롭더라고요. 그 방송을 보시고 다른 PD님들께서 또 우리 방송에서 한번 나와봐라 이렇게 얘기를 하셔서 다른 방송에 나가고, 그렇게 연예계 쪽에서 활동을 좀 했었어요. 한국 연예인들이 대만 콘서트를 가면서 통역을 해주고 그렇게 알바를 했었고, 그리고 마지막에 제가 돌아오기 전에는 대만에서 중국어 말하기 대회에서 제가 1등을 했습니다. 그리고 그때 키웠던 중국어 실력으로 제가 해군 중국어 통역병으로도 가고, 지금 있는 회사에 중국어 글로벌 인재라는 너무 들어가게 됐습니다. 박수 한번 주시면 감사합니다. 지금 와서야 사람들이 저한테 얘기를 하는 게, 야, 너 진짜 유도 그만하고 신의 한 수다 라고 얘기를 하더라고요. 우리는 누구나 다 선택의 갈림길에 있을 때 어떤 최고의 선택을 하고 싶잖아요. 근데 저는 그
최고의 선택을 하는 방법을 조금은 깨달은 것 같아요. 바로 내가 내린 결정을 최고의 결과로 만들어내는 것이다 라고 저는 생각합니다. 만약에 제가 운동을 그만두고 그냥 어영부영 살고 대충 살았으면 사람들이 저한테 야, 너 유튜브 그거 왜 그만두냐고, 제가 내 최악의 선택을 한 거다 라고 얘기를 했을 텐데, 제가 내린 결정을 어떤 결과물로 만들어내니까 사람들이 저에게 야, 너 진짜 신의 한 수다 라고 얘기를 하더라고요. 우리는 하루에도 수십 번의 선택이 갈리게 놓이게 됩니다. 점심 뭐 먹을까? 짬뽕을 먹을까? 짜장면을 먹을까? 아니면 퇴사를 할까? 계속 가니까 내가 잘하는 걸 할까? 좋아하는 걸 할까? 어떤 선택이 최고의 선택인지는 그때 당시로서는 알 수 없어요. 그런데 여러분들 내린 선택을 최고의 결과로 만들어낸다면 어느 날 이렇게 봤을 때 그때 선택이 최고의 선택이었다는 것을 알게 되실 거라고 생각합니다. 그렇다고 매 순간 좋은 결과만은 있을 수 없어요. 그렇지만 그 결과가, 그 경험이 나중에 여러분들에게 큰 자산이 될 거라고 저는 생각합니다. 사실 제가 오늘 이 스피치 무대에 오르기 전까지도 저는 이미 여러 번의 스피치 무대에서 떨어져도 봤고, 그리고 올라가서 심지어 말도 못하고 내려온 적도 있어요. 그렇지만 그때의 경험이 있었기에 오늘의 제가 굉장하고 생각하고, 오늘 이 여러분들 앞에서 얘기하는 것도 더 많은, 나중에 더 많은 청중들 앞에서 이야기할 저에게 굉장히 큰 자산이 될 거라는 걸 알고 있습니다. 만약 내가 지금 뭘 잘하는지 모르겠고 뭘 좋아하는지 모르겠고 현실에 지쳐 내 꿈을 잃게 된다면, 제가 얼마 전에 한 가지 방법이 생각이 나게 있는데, 작년 보헤미안 랩소디를 보면서 제가 굉장히 큰 놀라움을 받았어요. 그때 프레디 머큐리가 영화에서 이런 얘기를 합니다. 내가 누군지는 나 결정해. 이렇게 한국어로 얘기하진 않고요. 이렇게 소품을 I decide who I am. 깨알소품 이렇게 얘기를 합니다. 그래서 그때 그 말이 제 머릿속을 너무 탁 쳤어요. 너 누구야? 너 어떤 사람이 되고 싶어? 그 영화가 끝나고서 이 말이 저에게 계속 맴돌았어요. 난 어떤 사람이지? 어떤 꿈을 꾸고 있지? 사실 24살 때 이후로 저는 사람들에게 선한 영향력을 주고 싶은 사람, 꿈과 영감을 주는 사람이 되고 싶었어요. 그런데 현실에 치이다 보고, 그런데 토익 준비를 하고 취업 준비를 하고 토익 점수 따야 되고 이렇게 현실에 지치다 보니까 어느 순간 그 꿈을 잊게 되더라고요. 그리고 지금 회사를 다니면서도 퇴근하면 쉬고 싶고 친구들 주말에 만나고 싶고 놀고 싶고 하다 보니까 점점 그게 잊혀지다 못해 아예 생각조차 나지 않게 되더라고요. 근데 그때 말이 제 머릿속에 딱 쳤어요. 맞아, 나 어떤 사람이 되고 싶었지? 그 말이, 그래서 제가 내린 결정이, 맞다, 선한 영향력을 주는 사람이 되고 싶었구나. 그런데 내가 지금 와서 어떻게 선한 영향력을 주는 사람이 될까? 라고 고민을 하다가 내린 대답이 바로 유튜브를 시작하는 거였어요. 그런데 제가 유튜브를 시작하기에도 저는 편집도 할 줄 모르고 영상도 만들 줄 모르고 사진도 잘 못 찍고 포토샵도 할 줄 몰라요. 근데 어떻게 유튜브를 시작하지? 그런데 겨우 다시 생각난 제 꿈인데 이대로 다시 어딘가 모를 그 깊은 곳으로 넣어두기가 너무 싫은 거예요. 이렇게 해서 일단 시작을 해봤어요. 편집 PD님한테 가서 편집을 배우고, 일러스트레이터한테 가서 포토샵 배우고, 유튜브 독학하면서 보고, 이렇게 6개월 정도 지금 지났는데 매일 퇴근하고 4-5시간 편집하고, 그리고 주말 컨텐츠 찍고, 그리고 지금 운동도 해야 돼가지고 새벽 6시 운동하고, 이렇게 하루만 진짜 편하게 자고 싶다라는 생각을 해요. 그런데 단 한 번도 포기하고 싶다는 생각을 한 적은 없었습니다. 왜냐면 제 인생에서 가장 멋진 6개월을 보내고 있다고 생각하거든요. 6개월 동안 했던 걸 말씀드리자면 요리, 춤, 마라톤 굉장히 많고, 그리고 많은 사람들 앞에서 춤도 춰봤어요. 그리고 저번 주에는 우리나라 지정체를 갖춘 최고의 대한민국 미남을 뽑는 대회에, 미스코리아 남자 버전 대회에 500명이 지원을 했는데 40명 안에 뽑혀서 본선에 나가게 됐습니다. 제가 2달 동안 이제 촬영하고 여러 가지 훈련을 많이 하게 되었는데, 만약에 제가 생각만 하고 시도조차 하지 않았더라면 귀중한 경험은커녕 오늘 저는 이 자리에도 없었을 거예요. 아마 7년 전에 실패한 유도 선수였던 저는 오늘날에 지금 상상도 할 수 없을 거라고 생각합니다. 내가 지금 뭘 잘하는지 모르겠고 뭘 좋아하는지 모르겠고 제 꿈이 잊혀졌다면 제가 했던 경험처럼 스스로에게 한번 들어가 보세요. 난 누구지? 난 어떤 사람이 되고 싶지? 만약에 그 대답이 나왔다면
여러분들의 삶을 좀 더 옳은 방향으로 이끌 거라고 생각합니다. 그리고 그 길에 이루어진 장애물들을 걸림돌이 아니라 기둥들을 보시고 매 순간 내가 내린 결정은 추억의 결과로 만들어낸다면 오랫동안 꿈을 그리는 사람이 지금 그 꿈을 닮아간다 라는 제가 가장 좋아하는 말처럼 여러분들의 꿈에 한 걸음 더 다가갈 수 있을 거라고 생각합니다. 그렇게 해서 먼 훗날 우리가 다시 만났을 때 각자의 꿈에 한 걸음 더 다가가는 모습으로 만날 수 있었으면 좋겠습니다. 오늘 제 이야기 들어주셔서 너무 감사드리고요. 저는 동기부여 유튜버로 활동하고 있는 프란스 TV였습니다. 감사합니다.